దేవుణ్ణి ప్రేమించినప్పుడు ఆయన ద్వేషించు దానిని కూడా మనం ద్వేషిస్తాం. మన పాపం దేవుని ముఖం దాచుకున్నట్టు చేస్తుంది. యెషయా 59:1-2. ప్రభువును ప్రేమించేవారు పాపాన్ని పూర్ణ హృదయంతో ద్వేషిస్తారు. పాపం ప్రాణ స్నేహితులను కూడా విడదీస్తుంది. వెలుగు చీకటి కలిసి ఉండలేవు. తూర్పు పడమర ఎన్నటికీ కలవలేవు. ఇనుము మట్టి ఒకటి కాలేవు. పరిశుద్ధునికి పాపికి సహవాసం ఉండదు. విషమును ద్వేషించినంత వరకు ఎవరు ఆరోగ్యమును ప్రేమించలేరు. పాపాన్ని ద్వేషించినంత వరకు దేవుణ్ణి ప్రేమించలేము. నేను పాప వ్యతిరేకిని. నా కాలు ఉన్నంత వరకు దాన్ని తన్నుతాను. నా పిడికిలి ఉన్నంత వరకు దాన్ని గుద్దుతాను. నా తల ఉన్నంత వరకు దాన్ని ఢీకొంటాను. నా పళ్ళు ఉన్నంత వరకు దాన్ని కొరుకుతాను. నేను ముసలివాడినై పిడికిలి లేక కాలు లేక పళ్ళు లేక ఉన్నప్పుడు నేను పరలోకానికి పాపం నరకానికి పోయేంత వరకు నా నోట దానిని పట్టి ఉంచుతాను. రోషంతో స్వార్థకుడైన బిల్లీ సండే పలికిన మాటలు ఇవి. ఖచ్చితంగా బిల్లీ సండే పాపాన్ని ద్వేషించాడు.